హాయ్ వ్యూవర్స్, వెల్కమ్ టు మిల్కస్ కిచెన్. మిల్కస్ కిచెన్లో ఈరోజు స్పెషల్ వచ్చేసరికి రవ్వతోటి వడలు ఎలా వేసుకోవాలో చూద్దాం. ఇది చాలా సింపుల్గా 30 మినిట్స్లో అయిపోతుంది అనమాట. ఈ సింపుల్ రెసిపీని ఎలా చేసుకోవాలో చూద్దాం. ఫస్ట్ 1 కప్పు బొంబాయి రవ్వను తీసుకోవాలి. ఇక్కడ నేను తీసుకున్న రవ్వ చాలా సన్నగా ఉంటుంది అనమాట. ఇది చిరోటి రవ్వ అంటారు. మీ దగ్గర ఈ రవ్వ లేకపోతే నార్మల్ రవ్వనే వాడుకోండి. నా దగ్గర ఉంది కాబట్టి నేను వాడాను. దీంట్లోకి 1 కప్పు పెరుగును వేసుకోవాలి. 1 కప్పు రవ్వకి 1 కప్పు పెరుగు వేసుకొని మొత్తాన్ని బాగా కలుపుకోవాలి. నీళ్ళేమి యాడ్ చేయకుండా ఇలా మనం కలుపుకుంటే ఇలా ముద్దలాగా అవుతుంది అనమాట. దీంట్లోకి సన్నగా తరిగి పెట్టుకున్న 1 ఉల్లిపాయని వేసుకోవాలి. అలాగే 2 పచ్చిమిరపకాయలు కూడా సన్నగా కట్ చేసుకొని వేసుకోవాలి. అలాగే జింజర్ని సన్నగా కట్ చేసి 1 స్పూన్ వరకు వేసుకోవాలి. అలాగే కొద్దిగా కొత్తిమీర, కొద్దిగా కరివేపాకు వేసుకొని రుచికి తగినంత ఉప్పు వేసుకొని కొన్ని వాటర్ యాడ్ చేసి, మరీ ఎక్కువ వాటర్ యాడ్ చేయొద్దు. 3 టేబుల్ స్పూన్స్ వాటర్ అయితే కరెక్ట్గా సరిపోతుంది. వాటర్ యాడ్ చేసిన తర్వాత ఇలా మొత్తాన్ని చక్కగా కలిపేసుకోవాలి. కలుపుకొని దీన్ని ఒక 15 నిమిషాలు మూత పెట్టి పక్కన పెట్టేస్తే రవ్వ అనేది కొంచెం నానుతుంది అనమాట. 15 నిమిషాల తర్వాత దీంట్లోకి 1 స్పూను జీలకర్ర వేసుకోవాలి. అలాగే 1/2 స్పూను వంట సోడా వేసుకోవాలి. వేసుకొని మొత్తాన్ని ఒకసారి చేత్తో కలుపుకోవాలి. అవసరమైతే కొన్ని వాటర్ యాడ్ చేసుకొని 1 టీ స్పూను లేదా 2 టేబుల్ స్పూన్ల వాటర్ యాడ్ చేసుకొని పిండిని ఒక 5 నుంచి 10 నిమిషాల వరకు ఇలా మనం చేత్తో వీడియోలో చూపిస్తున్నట్లుగా కలుపుకుంటూ బీట్ చేసుకుంటూ ఉంటే లోపల ఎయిర్ గ్యాప్స్ అనేవి వచ్చి వడ అనేది చాలా సాఫ్ట్గా ఉంటుంది. మినపగారెలైనా కానీ ఇలాగే మనం పిండిని కలుపుకున్నాక ఇలా వీడియోలో చూస్తున్నట్లు చేయడం వల్ల సాఫ్ట్గా వస్తాయి అన్నమాట. పిండి కన్సిస్టెన్సీ అనేది ఇలా ఉండాలి. మనం చేత్తో తీసుకొని ఇలా కిందకి వేస్తే ఇలా డ్రాప్ లాగా పడిపోవాలి. ఇలా ఉంటే కరెక్ట్గా ఉన్నట్టు. ఇప్పుడు చిన్న ముద్ద తీసుకొని దీన్ని వడలాగా షేప్ చేసుకోవాలి. మధ్యలో హోల్ పెట్టేసి ముందుగా వేడి చేసుకున్న నూనెలోకి వీటిని ఒకటి తర్వాత ఒకటి వేసుకోవాలి. నేను పిండి కలిపేటప్పుడే ఆయిల్ అనేది పొయ్యి మీద పెట్టేసుకున్నానండి. సో మనకి ఈజీగా అయిపోతుంది అన్నమాట. ఇలా ఒకదాని తర్వాత ఒకటి వేసుకొని మంటని మీడియం ఫ్లేమ్లో పెట్టుకోవాలి. హై ఫ్లేమ్లో పెడితే లోపల పచ్చిగా ఉంటుంది, పైన మాత్రం కాలుతుంది కానీ లోపల మాత్రం పచ్చిగా ఉంటుంది. సో మంటని మీడియం ఫ్లేమ్లో పెట్టుకొని 2 వైపులా గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఇలా 2 వైపులా మంచి కలర్ వచ్చిన తర్వాత వీటిని టిష్యూ ఉన్న పేపర్లోకి తీసేసుకోవాలి. ఇలా మొత్తం పిండితోటి వడలన్నీ వేసేసుకుంటే ఎంతో టేస్టీగా ఉండే రవ్వ వడలు ఇన్స్టెంట్గా రెడీ అయిపోతాయి. చాలా ఫ్లేవర్గా ఉంటాయండి ఈ రవ్వ వడలు. వేడిగా ఉన్నప్పుడైతే బయట సాఫ్ట్గా ఉంటుంది, లోపల సాఫ్ట్గా ఉంటుంది. కొంచెం చల్లారాక ఏంటి అని అంటే కొంచెం బయట హార్డ్ అవుతుంది. అంతేనండి. వేడివేడిగా వీటిల్ని మన ఇంట్లో టమాటా చట్నీ ఉంటుంది కదండి, నిల్వ చట్నీ, వాటిలతో కానీ పండు మిరపకాయ పచ్చడి ఇలాంటి వాటిలతో వీటిని సర్వ్ చేసుకుంటే చాలా బాగుంటుంది. పిల్లలు ఎప్పుడైనా నాకు వడ కావాలి అని మిమ్మల్ని అడిగినప్పుడు ఇలా ఇన్స్టెంట్గా చేసి పెట్టండి. పిల్లలు చాలా ఇష్టంగా తింటారు. సో ఈ రెసిపీ నచ్చితే తప్పకుండా ఒక లైక్ చేసి షేర్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోండి.